যেমনে থাবড় মার, যেমনে থাবড় মারমু করে দাঁত ফালাই দিমু। কেতা কিতা রে? কেতা কিতা? শিক্ষিতর ঘরর শিক্ষিত। আমিও কিন্তু এই কানাডাতে পাঁচ ছয়টা মার্ডার করেছি। আমি তোমাকে এখানে পেরে টুমা টুমা করে দেবো। দেও। আরে একটা। উঠো। উঠো। আরে একটা। আবার বও, আবার বও। আবার বও। অত সহজে ছাড়ি দিমু নি। আবার বও। উঠো, সহজে ছাড়া হইতো না। উঠো, বও। তোমরা তাই না এসি দিবা লাগে। এসি, এসি বড় না, আবার দেওয়া লাগবো। বালুয়ারিতেও গিয়া ডিম এনো নাই কোনোদিন। যেমনে লাত মারমু না নি, কোমর ভাঙ্গি ফালাই দিমু। লাত মারি কোমর ভাঙ্গি, তুই জানোস নি? জানোস নি তুই? তুই তো অউ যেটুকু তোর পেনস পড়ে, হেটুকু যে বাড়িতেই বাড়ি গেছলে, তুই জানোস নি আমার সম্পর্কে? কিচ্ছু জানোস নি? জানোস নি? না। তে, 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 তে। তো শক্ত মাটি, মাটি যদি একটু জলদি করাই না, উপায় নাই। হি বেটা আইবা বাড়িত, পয়সা কড়ি অত টেকা দিছইন, ঘর আর এখান বানাইতাম। ঘর আশা করি অউ মাটি কাটাই অইযিবো। আর আইজকু রাইত পর্যন্ত দেই আর সব। এর বাদে বুঝাইমু। ও শক্ত মাটি। অতটা টেকা বাতি ওটা দিছে, মেহনত করিয়া পাঠাইছে আমার গেছে, আর হিসাব যে কিলা যে দিতাম। পরে কেন বুঝ, অ্যাকাউন্ট পাসওয়ার্ডটা জানিলে মনে হয় এক ঘরো বুঝ অইযিবো। আল্লায় শরম তো রক্ষা করতা, মাটি কাটি, হিয়া ইয়া পাউক। অনেক বার যন্ত্রণা দেয় এই জিনিস। হ্যালো, হ্যাঁ, বাতিজা আইছে বাড়িত? আচ্ছা, আচ্ছা, ঠিক আছে, তারে আত পাও ধুই পানি দেও, আমিও আইয়ার, সুবি আইছি। আমার পাগল ফুয়া আইছে বাড়িত, পাগলা আইছে। কি সবুজ শ্যামল নির্মল পরিবেশ, আকাশে বাতাসে ভরে গেল সব। আমার গ্রামের নদী কত সুন্দর। আহ। কাউকে দেখতে পাচ্ছি না, আমার বন্ধু বান্ধব সব মরে গেল নাকি? এই নদীতে ফেলন দিয়ে কত মাছ মেরেছি, একটা উবলের গড়ই দেখছি না, সব মেরে খেয়ে ফেলছে। এমন দায় করলো আমার গাঁওর মানুষ। হায় রে নদী রে, এই ফুলসিরাতের ঘাট আমি কেমনে পেরোবো? আমি তো জীবনে এ ধরন ব্রিজ আমি দেখছি না। কাকু কই বা, কেমনে পেরোবো? ও, তো পেরোতে পারছি না। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও মা, পেরে গেল। আমার এত টাকার চশমাটা পেরে গেল। এটা ব্রিজ নায়, এটা আমার কাল ব্রিজ, ফুলসিরাতর ঘাট আরো সোজা। এটা লেমতে আমার চশমাটা পেরে গেল। 3400 টাকা দি ব্র্যান্ডেড কিনছিলাম। চশমা রে, তোমাকে আমি ফেলে দিলাম পানির মধ্যে। কেউ নাইনি? কেউ নাই না রে মনা। ও চাচা আছইন তোমার। কিতা লাগি কান্দর আইনো? এঙ্কুল, এঙ্কুল, আমার চশমাটা পেড়ে গেছে পেকের মধ্যে। আমার চশমাটা 3400 টাকা দিয়ে কিনেছি, ব্র্যান্ডেড। এখানে পেকের মধ্যে পড়ে একদম ব্র্যান্ডেডের সব কাগজ মিটে গেল, দড়িটাও পর্যন্ত মিটে গেছে। চাচা, আমি কি করব? এত টাকার চশমা আমার পেড়ে গেল। হাসানি, অনো দেখি তোর আতো চকুত এখান। হউ আর এখান ফালাই দিছত নি? হায় রে ফুয়া, বড় সাতাইলি আমারে। এরলাগি তোর মায় চশমা বান্দর করি ডাকতো নি তোরে। তে আয়, বাড়িত আয়। না, আমি এটা না নিয়ে যাবো না। 3400 টাকা পেকের মধ্যে। 1.5 টাকার চশমা লাগবে না ভাইয়া। হুরুতার কান্দো রে বেটা, শরম অর না? বিয়ান থাকি তোর চাচিয়ে তুকাইয়া পার না, ভাত চিটা খাইতে। আয় বাড়িত। না, আমি এখানে নেমে যাব। আমি এখানে দেপাত করে পেড়ে নেমে যাব। আমার চশমাটা নিয়ে এসো, আঙ্কুল। বড় জ্বালার মাঝে ফালাইছইন রে ফুয়া, বুঝছত না নি? খাইলে বড় সাতাইয়া। অখন দেওয়া লাগবো নি কা? দেওয়া লাগবো, নয়তো আমি আত্মহত্যা করে এখানে পেড়ে মরে থাকবো। যাও, চশমাটা নিয়ে এসো। ও তো অখান কইয়া চাচার তো দিল কলিঞ্জা থইলাইও হুরু করিয়া। তুমি বউত আউশা হুরুতা। থইয়া গেছলা আমার ঠাকু ভাইয়ে। খালি কবরো তান দুমা উড়িবো, আর নাইলে তুমারে চাচায় সেমটি দিলাম অনে। আহুম্মা। যাও চাচা। বলে, 1.5 টেকার চশমা লাগে না বইয়া, বুড়া ফাঙ্গা কান্দের। উঠ, বাড়ি যা। আয়। উঠ, না তুলে দেওয়া লাগবো। তুমি যেও, আমি আসছি। আর শ্বাস ফুসিবার কাম লাগে, বাদ দেও। ইখান দি। হউ চকুত এখান আছে, আতো আর এখান আছে। বাপ রে বাপ, বাপ রে বাপ। আদরের দুলালি। আও। কোথায় যা আসো না। কলিমা এগো খাইতা, কইতা পারে না। চশমা দোকান তিনখান লাগে। আঙ্কুল, আজকে ব্রেকফাস্টটা কি দিয়ে হবে সকালে? আর কুনতা কুনতা না, ও ভাইয়া। আমাকে দেরো, আমি এখানে আসতে পারছি না। হায়, ও বাদি উঠো না। ও গা, বিদেশ রইতে রইতে একবারে গাউর হকলতা হাউরি দিছো নি। স্লিপ করি দেখে। স্লিপ করি দে। স্লিপটা তোমার কান করবো। খুঁটি লাগাও গাও। গাও ছাড়তে গেলে বহুত ট্রেনিং বাকি রইছে। ও ভাই, তুমারে তো ই গাঁওত আর দেখলাম না, চিনা চিনা লাগে দেখি। তুমি কে ভাই? কোথা থেকে এসেছো? তুমি কে আগে কও, আমি তো অউ গাঁওর ফুয়া। আমি এই গ্রামের একজন, মানে, খুব নামি দামি একটা পরিবারের একটি জ্ঞানী সন্তান মনে বলতে পারো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কার কিতা তুমি? আমি বটইচ্ছা আছইন নানি? বটইচ্ছার ভাতিজা পড়ি। বটইচ্ছার ভাতিজা নি তুমি? ইয়েস। ও, হিদিন দেখলাম, আইজ তাই 3-4 বছর আগে তুই, তোর নাকেদি ফেনস পড়ের, তুই ওবাদি স্কুলো গেলে, মসজিদো গেলে, আর তুই আমার লগে ইতা কিতা তোর মাত মাতস? কেতা বার্তার লাইনটা। যেমনে তাবড় মার, যেমনে তাবড় মারমু করে দাঁত ফালাই দিমু। কেতা কিতা রে? কেতা কিতা? শিক্ষিতর ঘরর শিক্ষিত। আমিও কিন্তু এই কানাডাতে পাঁচ ছয়টা মার্ডার করেছি। আমি তোমাকে এখানে পেড়ে টুমা টুমা করে দেবো। আল্লার দোয়াই বা, মাত গুন সুন্দর করি মাত, মাত। বটইচ্ছার ভাতিজা। তুই কুনদিন আইছস বাড়িত? বাড়িত কুনদিন আইছস? সোমবারে আইছলাম। তে ও তো ওলা মানষর লাখান মাতস না কিতার লাগি? সুন্দর করি মাতস না কিতার লাগি? ওর তো ভাল লাগে না নি। তুই দেশর ভাই, বিদেশ গেছত বালা কথা, টেকা পয়সা রুজি করছত, আইছত। ও, কেতা বার্তা? ইটা আবার কুন ধরনর ভাষা রে? এটা কানাডাতে বলতে হয়। ফিরিয়া আবার সুন্দর করি মাতিস তুই। মানষর লগে গাঁওত তুই আমার লগে মাতিলছে, মাতিলছে। যদি ও বাড়ির যদি ইয়রে পাইতে, যদি ও সখাইচ্ছা চাচার লগে যদি ওলাখান যদি মাততে, দেখলে অনে। যাইস, হিম্মত থাকলে সখাইচ্ছার লগে গিয়া মাতিস। পূজার আইব এটা ফেটে দি। যা, যা। বিস্কুনানোর। মানুষ বিদেশ গেলে মানষর লগে চলাফিরা করিয়া কিছু চউখ কান খুলিয়া আইন। মানষর লাখান চলাফিরা করইন, মানুষ হিসাবে। তুমি তো যে একটা গাধা। আমার চশমাগুলো দেখছো না, খুব নামি দামি চশমা, ব্র্যান্ডের। হায় রে বলদ, হায় রে বলদ। রেমন্ডের চশমা, রেমন্ডের। সব আমি রেমন্ড কোম্পানিতে কাজ করেছি। যাগি, যাগি, আমার আর রাগ উঠাইস না, বুঝছত নি? রাগ উঠাইস না, হরি যা, হরি যা, যাগি। যা, তোর লগে মাতি আমার পাপ অইছে। ও বিষ খানোর। তোমরা তোর চাচার লাগাল পাইলাই তোমরা। আমার চেচাকে তুমি বেললে কিচ্ছু করবে না, আমার টাকায় চলে না। এটা কি নোংরা একটা লিলানি কাপড় পেনতে এখানে ঘোরাফেরা করছে, অসভ্য ইতর কোথাকার। তুই কিতা মনে করস নিজরে? তুই কিতা মনে করস? আমি একটা smart boy, gentle boy, fresh boy. তুমি তো স্কুল কলেজের দায়রেও গেছো না, বালবাড়িতেও গিয়ে ডিম এনো নাই কোনোদিন। যেমনে লাত মারমু না নি, কোমর ভাঙ্গি ফেলাই দিমু। লাত মারি কোমর ভাঙ্গি ফেলাই। তুই জানোস নি? জানোস নি তুই? তুই তো ও যেটুকু তোর ফেনস পড়ে, হেটুকু যে বাড়িতেই বাড়িয়া গেছলে, তুই জানোস নি আমার সম্পর্কে? কিচ্ছু জানোস নি? জানোস নি? না, জানি না। তে দাদাগিরি মাত, আমি বর্তমানে কলেজো পড়িয়ার, জানোস নি? আর ও যে কাপড়র মাত মাতিলে তুই, কাপড় তোর লাখান ওতা কিতা, ওলা গাইড দেওয়া কাপড় আর ওতা, ও টুপি ইগু কিতা? ইগু কিতা? ও যে কাপড়ে ফুয়ার না, টানিয়া ফুয়াইত রে। মনে করস নি তুই নিজরে, মনে করস নি ওতা কাপড় লাগাইয়া তুই মনে কর খুব বেটা বনি গেছত? খবিস কুনানোর, অপদার্থ কুনানোর। মাত কথা জানোস না, মাত বাংলা ওলা মানষে নি, মানষে মাতইন নি। কেতা কিতা রে? কতখান পড়ছিলে তুই? আচ্ছা, পড়ছিলে কতখান? ও তো আমার মনে হয় থ্রিত থাকতে যে বাগিয়া গেছলে, আর তো মনে হয় আর পড়াশোনা তোর অইছে না। ইবার চাস কিতা? আমি তোরে কইয়ার, তোরে। আচ্ছা ভাই, আমি চলে যাই, পরে কথা বলবো। চার দোকানেতে বেশে টেনে টেনে, সিগারেট টেনে টেনে খাবো আর কথা বলবো, মনের কথা বলবো, দুঃখে সুখে একজন একজনের পাশে থাকবো। ও তুমি চার দোকানো গিয়া সিগারেটও খাইবায়, আর বলান কুন্তা করতে পারতায় না, বুঝছো নি? অপদার্থ কুনানোর। যা, হর। একদিন, আর একদিন যদি আমার সামনে পড়স তুই, সুন্দর করি মাতিবে। ও ভাই, আগে চাইয়া যা, আগে চাইয়া যা, উষ্টা খাইয়া পড়বে, হর। আগে দি চা। খবিস কুনানোর। অপদার্থ কুনানোর। মাত কথার ধরন জানে না। খালি টেকা পয়সা 2 টেকা রুজি করিলেও মানুষ অওয়া যায় না। মানুষ অইতে অইলে মানষর লাখান ব্যবহার শিকা লাগে আগে। ব্যবহারে পরিচয়, অপদার্থ কুনানোর। কি একটা পরিবেশে এলাম, রাস্তাঘাট এত নোংরা, ছাতে উঠে বসতে বেশে হতে হয়। এটা স্কুলের ছাতে বসে আছি, একটা পোলাপান নাই, সব কামে কাজে ব্যস্ত। কি নির্মল পরিবেশ, আকাশটা সবুজ। ওই, ওই, ইনো কি ঘুরে? ইনো কি ঘুরে? ইনো কিতা করস? ও কাইগু। তুই কে রে? তোর বাড়ি কোথায়? তোমার বাড়ি কোথায়? ইনো কিতা করো? এই টেকটেকির বাচ্চাইন, যেমনে মারমুনু বক্সিন, কলিঞ্জা ফাটাইলিমু। ফাটাইতে পারবায় নি তুমি? দেখছস না তোমার আবার কি? তোমার বাড়ি কানো? আমার বাড়ি যে জাগা না, তুই কি করবে? আমি এই গাঁওর নতুন সন্তান। দেখো চাই ভালা করি। কিতা কইতা, তার বাড়ি কই? আমি তো দেখছি না, এগুলো কোনোদিন দেখছি না। এই মুরগা ছুটি বাচ্চা, কিতা কস? নিচে, নিচে লামো, নিচে। কিতা বাংলা মাততা হয়? নিচে লামো। নিচে। ইটা তোর বাপর জাগা না কিতা? তে বাপর জাগা না তে কিতা? এটা সরকারি স্কুল, তুমি জানো না? নিচে আও। নিচে। ইনো কিতা? এখানে বসে তোর বাপের কি আইসে গেছে রে? এটা গার্লস স্কুল, গার্লসের বোর্ডিং। ইনো কিতা? ছোটবেলায় পড়তে পারছো না, এখন স্কুলের চার্জার উপরে উঠিয়া বসছো। ওই থাম, বুঝা যার এই বোর্ডিংর গার্লসগুলা তোর মা বোন না কিতা? কিতা মা বোন কস, হে? মা বোন কিতা কস? মা বোন কিতা কস? এখানে, এখানে বাইরে লামাই দিমু, লামাত লামাই দিমু বাইরে যা। ধর, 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 লামা। ও বেটাইন, কিতা, কিতা, কিতা কবি? কিতা? লামাইতাম নি, লামাইতাম নি। স্কুলর সার্জাত কিতা? ইনো বেটা কিচ্ছু না। ইকটা অইলো গার্লস স্কুল, গার্লসের বোর্ডিং স্কুল। তুমি ইনো উপরে উঠি কিতা করো? তোমাদের ভাই বিদেশ থেকে এসেছি, একটা খারাপ ধান্দা লইয়া আসছো, দেশের নষ্ট করতায়। একটা শাদি করবো বলে এসেছি, এখানে মেয়ে দেখতে। শাদি কিতা? শাদি কিতা? আচ্ছা, আমি চলে যাবো। শাদি কিতা? শাদি কিতা? শাদি কিতা? লাম, লাম, লামাত লাম। ধর, ধর, লামাত লাম, লামাত লাম। ধর। শোনা বাবা, আমারে ছাড়ি দে রে বাবা, রাখো। আল্লাহর দোহাই, হরে যা। লামা নাই, লামা নাই, লামা নাই। ধর। দে, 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 লামা নাই। দে, দে, বাবা, ও বেটাইন, দে, দে, আল্লাহর দোহাই, ইতা কর কি, ও বেটাইন? ইয়া আল্লাহ রে, ইয়া আল্লাহ, ইতা কিতা তোর খালুর তা? লামা নাই। লাম নাইলে। লাম, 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 লাম। লামি যা, লামি যা কইছি না, মানিলিমু। লামি যা। লামি যা উপরে থাকি। হুনো বেটাইন। লাম, লাম। কিতা অইছে? কিতা অইছে? কিতা অইছে? আচ্ছা রে। কিতা কইবে? আমি লামলে মারবায় নি তোরা? আগে লামো, অনো লামো, লামো, ইনো স্কুলর সার্জাত কিতা লামো? লামো। লামো, লামো, লামো। হর, হর বেটা, লামতাম তো। লামো, লামো। পালনার উপরে উঠি না কিতা? লামো। মারিস না, শোনা বাবা, মারিস না। লামো, লামো, আগে লামো। মারতাম না। লাম, লাম, তোরা লাম। মারতাম না, লাম, লাম। মারতাম না। মারতাম না, লাম। কিতা অইছে প্ল্যান? স্কুলর সার্জাত কিতা? সার্জাত উঠছে এখানে। স্কুলর সার্জাত কিতা? এক ভুল অই গেছে মনে করো, দেশর ভাই। ভুল অইছে মানছি, কানো ধরি উঠবো, আর ইলা অইতো না করিয়া কও। আর ইলা অইবো নি? ধরা লাগবো নি বেটা? আর ইলা অইবো নি? ধরো, ধরো, ধরা লাগবো নি কিতা? ধরিলতায়। দেখি ওরা কেউ দেখইন না। কেউ দেখতা নায়। কেউ দেখতা নায়। তুমি কইস না, শোনা বাবা রে। কইতাম না, কইতাম না, কইতাম না। সুবে, সুবে মারি দেও। একটা, কয়টা মারা লাগবে? ধরো, ধরো। আরে একটা। ও দিলাম না দেখুন। আরে দেও না, আরে একটা দেও, দেও। আরে একটা। উঠো। উঠো, আরে আবার বও, আবার বও। আবার বও। কত সহজে ছাড়ি দিমু নি। আবার বও, সহজে ছাড়া অইতো না। উঠো, বও। তোমরা তো এগুলা এজি দিবা লাগে। এজি না, আবার দেওয়া লাগবো। ইনো সার্জাত কিতা গলতি করছো? গলতি করছো। আচ্ছা, বেটা, এখন ইতা কইও না, বেটা, আমি খানা ধরতে রে। তোর ওটাই কইতাম না, হুনো। আর আইলা বইবায় নি? না, আমি আমার মরার আগ পর্যন্ত ই এলাকা আমি আইতাম না। মরার আগ পর্যন্ত আইতায় না নি? মরার আগ পর্যন্ত, কিয়ামত পর্যন্ত তোমার মনো রাখা লাগবো। ওরা দেখি বডি দেখি যাই, ওরা যে ঠান্ডা ঠান্ডা বডি বেড়াইতা। ইতা বডি তোমার দেখাইন লাগতো। ইতা বডি দেখা লাগতো না। না, না, আর দেওয়া লাগতো না। না, আর দেওয়া লাগতো না। আরে, আরে, আরে। আরে, ইতা বলো। তো সাত তো। শেষ, যাও, যাও। নষ্ট। দেখরাইন, দেখরাইন, কিতা করলো, কি অবস্থা করছে, হ্যাঁ? আর আইও ভাই। খালি। চলো, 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 চলো। চাচা নি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছো নি? ওরে বা, আছি ভালা। ইনো কিতা কররা? না, উবাই রইছি। ওই উবা যাইতাম বাজারো। বাজারো যাইতায়? ও। কিতা খবর অন্তর কছাই আর? খবর অন্তর তো ভালা। পড়াশোনা বাদ দিলাইছো না? বাদ দিলিছি। কইয়া বাইরা কুনুবা যাইতাম। বাইরা যাইতায় নি? ও আমার এক ভাতিজা এগু কিতা যে করে আর কিতা তনে কিতা মাতে, কুনতা যে মনে হয় চাচায় বুধ পাইয়ার না, ও বা। তুমার লগে হে চলাফেরা করে নি বুধ? পাতলা পাতলা ইতা, আবো দেখা অইছে না, একদিন অইছে। কুনতা মাতে উঠে নি? বিয়া শাদি করতা কইন, কুনতা বুঝি না। তো বুঝিলাইছো চাচার কথায়। আমি ও ওখানতা লইতাম হরি তুমারে খালি আমি কুচাও মারিয়া গিয়া। বিয়া শাদি বলতে কুনবা পাত্র পাত্রী সন্ধান পাইছো নি, বুঝাইলা নি, ভাতিজা। পাতলা পাতলা বুঝাইলাম তো, এখন আনিয়া দিয়া বেটি এগু আরো বিপদি বনতানি, বাইরা গিয়া তো মাত কথা তো ইতা পাল্টি গেছে, বুঝছো নি? বাবা রে, মাথাটা নষ্ট করলো ভাতিজা, বুঝছো নি? পয়সা থুড়া জমাইছলা, ও মাটি থুড়া খাড়াই দেখছো নি? দেখছি। ও ঘর এখান না বানাইলে অর না। তো লাগছি, তো দেলাই মালার কম বানাইয়া, বুঝছো না? তার মা তারে চশমা বান্ধব করে ডাকইন। চশমা ছাড়া হে আর কুনতা বুধ পায় না। আচ্ছা। বুঝছো নি? ও কিতা তনে কিতা মাতে, ইগুরে খান তনে কিতা করি মিলে, ইয়া কইনা বেটিগু দিতা। আচ্ছা। দেলাইমু। চাচা নি বা? ওরে বা। মামা নি? ভালা, ও। কিতা করো? ভালা আছো নি? আছি রে ভাই, ইতা খাসত আর মান বেশ ভালা না রে ফুত। চাচা, তুমার ভাতিজা আইছে নি বাড়ি? ও, ওগুর কথা মাতিয়া। ওগুর কথা আমরাও মাতিয়া। কিতা অইছে? কিতা মাতিতরা? না, তেমন কিছু না, তবে ও বেটা গেছে না খবর লইয়া, আর হে কিছু পাতলা বাতাস অইয়া বিয়া শাদি আর দৌড়াদৌড়িতে আছে। এখন চাচা তো না মাত ইখানটা কানো লইয়া পারিয়ার না। তো মনে মনে কইয়ার দেখিও আর ওটা তুমার তান একটা দায়িত্ব দেই চাচায়। একটা কুটিমুটি কইনা বেটি এক মাজিরা পরিবার দিব। হুনো রে বা চাচা। তুমার যে ভাতিজা, ইগু আর তুমার ভাতিজা হিসাবে রইছে নি? আল্লার লাম্বা উরকুটা অইছে। এর মাঝে হে বিদেশ গিয়া, বিদেশ গেলে মানুষ, বিদেশ গেলে থুড়া পরিবর্তন অয়, আয় উন্নতি অয় মানুষর। হে খালি লম্বা উপরে দি, ইয়াল্লা, 5 হাত লম্বা মনে অইছে। এর মাঝে আমার লগে ও পাইছে আমারে আইতে সময় এখন। এখন আমি আইয়ার বর্তমানে কলেজ থাকি আইয়ার, বুঝছো না? আচ্ছা। আজকে আমরার অন্য ইয়ো আছলো, প্রোগ্রাম আছলো, কলেজো গেছলাম। আমারে ইতা যততা কইলো আর কি, আমার বুলে ড্রেস, ইতা বুলে ফকিরর লাখান ড্রেস, অতা হতা। এর মাঝে তার মাত কথার ধরন যুদি হুনো চাচা, আমার তো খুব রাগ উঠছে জান যে তুমার ভাতিজা কইছে গতিকে খালি আমি বিষ খাইয়া বিষ হজম করছি। অন্য কুনুগু অইতো যুদি আমি জুতা খুলিয়া বাড়ি আইলাম অনে চাচা। কথারে কয় কেতা বুলে। আর এগুরে কিগিয়ে বেটিন দিতো? ও কথা লাগি রে বেটা, ভাতিজা বড় একটা পেরেশানির মাঝে আছি। আমার আর দুইজন ফুয়া ফাংলাইন যে কইছইন তো উত্তর গাঁওর। কথাবার্তা তার বড় মানে কিলা এত মানে কথাবার্তা, কথারে খেতা, কলমরে আর কিতা কইলা, ইতা বুঝইন না। চশমা কইও আরেক চাইর পাঁচখান লাগাইতো। চশমা মানষে তিন চাইরখান লগে লইয়া ঘুরইন নি, চশমা। অনো এখান, অনো এখান, কানো এখান, ইয়াল্লা, জেবো আর এখান। ও বাবা, মনে কিচ্ছু নিও না রে বা। ইগু হুরু মান থাকি ও চশমা টশমা লইয়াও, গাড়ি ঘোড়া লইয়া একটু ব্যস্ত থাকে রে বা। আর এক ফুয়া তো ঠাকুভাই মরার বাদে ও ওগুতা লইয়াও আমি আছি। বুঝছি চাচা, সারা মাত বুঝাইছি, কিন্তু এর বাদেও তো গাঁওত চলতে অইলে তো গাঁওর তো একটা নিয়ম নীতি আছে না, রুলস আছে না। আপনারা তো মুরব্বি মানুষ দেখইন, আইজ অব্দি আমরা অতদিন তাই চলাফেরা করিয়ার, আপনারা কুনু ভুল ত্রুটি পাইছইন নি? না। কারণ আমরার বাপ চাচায় যেলাখান আমরারে নিয়ম কানুন শিখাইয়া দিছইন, ইটা তো মনে করইন দেখইন চাচা, আমার তো হুরু মুখে বড় মাত অইযায়, কিন্তু এর বাদেও আপনে যেহেতু গার্জেন, আপনার তো একটা কর্তব্য আছে না, দায়িত্ব আছে না নি, আপনে আপনার ভাতিজারে একটা লাইনর ভিতরে রাখতা। ওই যে, ও হিদিন, ইয়ে অইছে, ও খানো জানি ও তুমাতান বাড়ির ফুব্বাদুত মনে কয়। অনো, কিগুইন্তে কুদাইছইন তারে। ও হিদিন তুমাতান বাড়ির ফুব্বাদুত। কি জানি খবর পাইছি না, আবো। হুরুতায় কুদাইছইন, হুরুতায়। এখন জানো নি কিতা অইছে? আইতে সময় আমার লগে তো বেইজ্জত করলো, করলো। এর বাদে অনো আমরার গাঁওর আরো ফুয়া দুগু, হে গিয়া গার্লস বোর্ডিং আছে যে, বোর্ডিংও গিয়া অনো হে উঠিয়া বই থাকছে সারজার মাঝে, অনো গিয়া ফাউল আছে আর গান গার। এর মাঝে চশমা অনো এখান হুরুতায় দেখলে ডরাইবা না, কুচু ধরা মনে করইন। ও, ডরাইবা তো। বাইরাও আছলো বা বেশ কয়েকদিন। আর সারায় চিনইন না, সারার না, চিনইন না। হুরুতায় চিনইন না। ঠিক আছে। আর এই যে ব্যবহার চাচা, আসলে কিন্তু খুব খারাপ লাগে, বুঝছইন না নি? এর মাঝে আপনার ভাতিজা কইয়া তো আমরারে তো ঠেকাই দিছে। আর চিন্তা করো না, ও 15 দিন দিলাইমু ভাতিজারে, মাত যখন পাইলিছে চাচা, আর ইখান গেলে এগোরও বইতাম নায়, বুঝছো? দেখো, হেগে দে। তো ও চিন্তা করি আর ওখান, কথাবার্তা আর বালা পরিবারও যাইতা আর তাই না। না, বালা দেখর তাই কিতা, কুনু মন্তে ও জোড়া লাগাই দিলাইমু, চাচার পরে আদায় করিলিমু, বুঝছো না? আমার না, কিছু আমি তো একটু ও, তে আমি তো যাইতাম, বাবা, ও বা। যাই নি? তো আচ্ছা। যাইগি, আচ্ছা, ওখান থেকে খেয়াল রাখি, বুঝছো নি? আচ্ছা, ঠিক আছে, খেয়াল রাখো। ফুত রে বা, আচ্ছা, এগুর মাও নাই, বাপও নাই, এ আচ্ছা। চাচা, বুঝছো না? ওগুতারে দেখিও, রাখিও, তুই ভুল করিলাই। আল্লাহর কাছে মাফ দিও বেটা। আচ্ছা, ঠিক আছে। মাফ দিও। যাও, হ্যাঁ। বাবা রে, যাই। আমি যাও, যাই। তোমার লগে যাই, যাও, যাও। বাবা, তুই যাই, ভাই, তুই আর ওই, মানে, কিতা আর ও তারে তোমার বাচ্চা তারে বুঝাও রে বা, বুঝছো না? ইটা কিন্তু আসলে আমরার গাঁও ইটা ঠিক নাই আসলে, ওই যে খাসলত যে করে বর্তমানে, বুঝছো না? আর ওই যে তুমি যে কইতরা বিয়া শাদির মা, বিয়া শাদি বলা তুমি খানো দিতা। ও চাচা, ও চাচা, তোমার ভাতিজারে উত্তর গাঁওত মারিয়া, তোমার ভাতিজারে মারিয়া, কুসুদুরা কইয়া, তোমার ভাতিজারে পুরা রাস্তাত হুতাইয়া থইছইন চাচা। ইটা কিতা কথা বেটা? শেষ চাচা, তোমার ভাতিজা শেষ। ইস বা। চাচা, দৌড়িয়া আও চাচা, দৌড়িয়া আও। খানো। ও উত্তর গাঁও চাচা। ইন্না লিল্লাহি, ও তো আইলাম, তোরা আগে আমি ইয়ে করলাম। শেষ, কুসুদুরা কইয়া মারিল। চাচা, দৌড় দো, চাচা, দৌড় দো, দৌড় দো। আরে ভাই। ও বাবা, কিতা অইছে রে? ও চাচা। কিতা অইছে রে? কিতা অইছে রে? আমার ভাতিজা না রে। ইটা কে করছে রে? ওই দেখি যা। আমার ভাতিজা রে। ও, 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 ফাঁস লাগি গেছে মনে হয়। ইয়া আল্লাহ। আল্লাহ, আল্লাহ। ইটা কে করছে রে? ইটা কিতা অইছে? ইস, আমার ভাতিজা শেষ রে। ইয়া আল্লাহ, ও, ইয়া আল্লাহ। পানি খাইতে আনি। পানি। ধরো, ধরো, বাড়িত লইয়া যাই। ও বাবা। বাড়িত নে। ও বাবা। বাড়িত নে, ফালিও। আমার ঘর খান। ফালিও রে বাবা, বাড়িত নে। আমার ঘর খান তুমি সমঝিও। ওই ঘর তোমার বনি গেছে বাবা, দুই রুমর ঘর। আর কইনা বেটি নাই। মরি গেছে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইটা কিতা? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমার সারা শেষ। এখন আর কান্দিয়া কিতা অইতো চাচা? আমি অত সুন্দর কইনা বেটি, এগু মিলাইয়া আছি রে। আর কান্দিও না, কান্দিও না। ও ভাই, হুনো বা। ও ভাই, হুনো। কইনা বেটি মিলাইয়া রাখছো তো হাছা। তোমারে আগে কইলাম বুলে তোমার ভাতিজাগু কন্ট্রোল করো। ভাতিজাগু যদি কন্ট্রোল করতায়, আইজ ই দিন দেখা লাগে না। হুনো, ইলা আরো আইন দুই চাইরজন। ও ইগুরো খাইবা লাগান। ও যে লাগা গাঁওর মানুষ, ও যে তার যে ভঙ্গি, ভাব ভঙ্গি, আমি এদিন কইছি না নি? ও লাগা গাঁওর মানষে কিতা তারে চিনইন নি? হে কুন দিন গেছে বাড়িত, বারইয়া বিদেশ গেছে, বিদেশ থাকি আইছে, ও যে তারে চিনইন নি? না রে বাবা। যেগুনতে মারলা কেউ চিনে না। এরে, কেমন মানুষ আছলা? বেজান মানুষ আছলা। চাচা, দেখি আমি ইলা না, ইলা না, তাও কিছু একটা ফাউল করছে। ইগুর জানো নি, খাসলত বালা না, জানো নি? তুমরা কইলায় না নি, ইয়ো, পাইছো, হো, খানো, স্কুল বোর্ডিং সারদার উপরে দেখছি আমরা। বাবা, হুনো, হুনো, থুড়া কান্দা বাদ দিয়া হুনো। আমি কতদিন কন্ট্রোল করছি রে বাবা। স্কুলর সারদার উপরে পাইয়া কতদিন বোর্ডিং স্কুলো, গার্লস স্কুলো। আমরা দুইজনে পাইছিলাম, বুঝাইছি তানরে, কইছি, "ইলা করিও না, ইতা করিও না।" আচ্ছা, হুনো, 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 বুঝছি। যেটা অইবার অইছে, হুনো। এখন সারার বাদে মাত অইছে, শেষ। তোমার ভাতিজা হারাইছো, আর তো পাইতায় না। এখন ও ভাই হুনো, ও ভাই হুনো। তোমার ভাতিজার লাগান যদি আরো লাগান দুই চাইর নটঙ্কি আইন যদি বিদেশ থাকি, বিদেশ সারা যে বাদ দিলা মাত নাই। কিছু সংখ্যক আছইন বিদেশি। কিছু ও যে ওটা, বেখাসলতি অকল। ও কিছু সংখ্যক কথা বিদেশ থাকি আইয়া ওলা নয় বিনন্দি করিয়া, ওইগুরে খাইবা খেসা। এখন কিতা করবায়? ধরো, ধরো, ধরিয়া নেই সারায় ধরি বান্ধি বাড়ি। আর কিতা করবায়? ধরো, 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 ধরো। ইয়া আল্লাহ। আর কান্দিয়া লাভ নাই, চাচা, কান্দিও না। কান্দিও না, কান্দিয়া কিতা করবা? কান্দিয়া কিতা করতায়?